তারারে তো আল্লায় ধনী করবা লাগি আর আমরার উপরে গজব দিছে আল্লায়। যদি আল্লাহর গজব পড়ছে, ও কারণে টিনর দামও তারা বাড়াইলাইছে। দিন গেছে গি, টিন লইতে লইতে। আর এখনো সিরিয়াল পাইছি টিনর। টিনর দাম তো বেশি বাড়ি গেছে। কালকে যে আল্লাহর গজব পড়ছে, ও কারণে টিনর দামও তারা বাড়াইলাইছে। এখন কিতা করমু ভাই, আমরা গরিব মানুষ, তো টিন লাগাইতাম অইবো। তো তারা তো অখন ভাই লাভবান মানুষ। কিন্তু আপনেও যদি সুযোগ পাইন, তে আপনে তো ওটা করতে অইবা। অদৌকা, তারা ই সুযোগে তারা আমরারে দাম কম দিতো আছে, কমাইয়া দিতো, 50 টেকা দাম কম দিতো আছে। কিতা করমু ভাই, লওয়াত আইছি, অখন তো আর কিতা করার নাই, লইরাম। মা বইনরে লইয়া তো থাকতাম অইবো না নি, চালর তলে, অত ভাই। অনুষ্ঠানটি তারা করে, তারার কিতা করতে অইবো? তারার আর কিতা অইতো ভাই, তারা তো আর গভর্নমেন্টে দেখতে অইবো, সরকারে তো আর দেখার কথা, প্রশাসনে দেখার কথা, আমরার মেয়র সাহেবে দেখার কথা যে অত দামে লয় কেনে তারা ওখানো। কালীঘাট পরিষ্কার গুদাম ভরা, কয় মালিক নাই, মাজন নাই, তে ইতা সকালে মেমো কাটিয়া লাইছে। আল্লায় কিতা করবো, অখন তারারে তো আল্লায় ধনী করবা লাগি আর আমরার উপরে গজব দিছে আল্লায়। আমি নিজেও তো চাইর বান টিন নিরাম আইয়া, একটা টিন ঘরো আনামত রইছে না। তারা সুযোগে সদ্ব্যবহার করের, কালীঘাট থাকি না পাইয়া আইছি অখন উপাস। আইয়া যাই হোক, কুনু সুরত ম্যানেজ করছি। মানবিক দিক তো মানুষরে হয়রানি করানি। হয়তো উচিত মূল্য থাকি সামান্য একটু বললেন ধরিলে অসুবিধা নাই। এই অতিরিক্ত বেশি ধরে, অতিরিক্ত বেশি ধরে, এরপরে তো মাল তো ইয়াও না করের, মাল নাই। আমরার লাগি গজবও আল্লায় তৈয়ার রাখে একটার পর একটা। ইটা গজব জীবনে আমরার বাপ দাদাই মনে হয় দেখছইন না, এই যে গজবটা দিছে। গোলাপগঞ্জে প্রতি সাতটায় বান বলি আমরা সিলেটিরা, 7 মানে 1000 থেকে 2500 পর্যন্ত প্রতি বানে বেড়ে গেছে। 1000 থেকে 2500 পর্যন্ত। আমরা এই গোলাপগঞ্জ থেকে সিলেট সদরে আসছি নেওয়ার জন্য। এখানের দামটা এখনো জিজ্ঞেস করি নাই, জিজ্ঞেস করলে বুঝতে পারবো আর কি। একক সমস্যা না, যৌথ সমস্যা, সবার প্রবলেম। সবাই নিতে মানে ঘরে রইতে হইলে, এখন যে ঘুমাইতে হইলে টিন উপরে দিতে হবে। এখন আর কি করবো আমরা, আমরা তো কিছু করার নাই। এটা তো অবশ্যই ঠিক না, এটা তো আপনারা বুঝতেছেন, আমরা বুঝতেছি, সাধারণ জনগণ হোক, উচ্চবিত্ত, নিম্নবিত্ত, সবাই তো সেটা বুঝতেছে যে এটা ঠিক কি না অঠিক। এটা তো অবশ্যই ঠিক না। অনেক বাড়ছে। আগে আছিল যে একটা আগে 220, 260 আছিল, অখন একটা অই গেছে 6300 টাকা, আগে আছিল 5500 টাকা। গোলাপগঞ্জ তো লওয়ার কুনু উপায়ও নাই, আমরা গোলাপগঞ্জ তো আইছি, আর ওখানো আইয়াও ঝামেলা করি, অনকার 10,100 করি লইছি। হ্যাঁ, মানে কিতা করবা, সে তুমি খাইলো রাইত হুততাম পারছি না, আর আইজও তো হুততাম পারতাম না, দিন গেছে গি, টিন লইতে লইতে। আর এখনো সিরিয়াল পাইছি টিনর, এখন আর সুযোগ লইলেও তো আমরা কুনতা করার নাই, আমরার তাড়া। ইবাদি মেঘ দিলে বউ বাচ্চা বাড়িত, বাচ্চা কাচ্চা হুতিবার জাগা নাই। বাড়াই। 1000, 1500 ওলা বাড়াই। কিতা কইতা, ইতা তারা কিতা করে, তারা জানে। ও বাড়াই। ইনো তারার সঠিক দাম নেই।